ยายหม้อ หมู่แม่ตู้มาทำวัตรสวดมนต์นำกันอยู่นี่ มาใส่บาตรทำบุญ ใส่บาตรญาติพวกให้ครูบาอาจารย์ ให้พระสงฆ์สามเณร เฮาก็ทางพี่ก็หมั่นปฏิบัติธรรมคือกันเด้บัด เพื่อจะให้แทนบุญข้าวน้ำซ้ำปลา บ่มีแนวสิตอบแทนนอกจากปฏิบัติธรรม คือกวาดลานวัดต่างๆ รักษาเสนาสนะต่างๆ ดูแล ซ่อมแซม หรือหม่องใดมันก็ แล้วก็ออกจากหั้นก็มีเฮ็ดกิจวัตร คือทำวัตรสวดมนต์ นี่ล่ะสิ่งที่ตอบแทนบุญ บุญข้าวบุญน้ำไทบ้าน พระก็เลย ทีนี้เหลือนั้น ข้าวอาหารเนี่ยต่างๆ เนี่ย ก็คืนสู่พี่สู่น้อง พระสงฆ์ก็เอาไว้แต่พอฉัน เหลือนั้นก็คืนไปหาคุณยาย อันเพิ่นฉันแล้วหรือหยังต่างๆ เนี่ย เอาไปโลดบัดนี้ แบ่งกัน บ่ว่าเอาผู้เดียวเด้ แบ่งกันไปกิน แบ่งกัน บ่ย้าน บ่ต้องไปย้านบาป บ่ต้องไปนั่นเนาะ อันสิว่าอันนั้นแน่ โลภแน่ก็ เฮาก็ให้เฮาฮู้จัก เฮาก็ฮู้จักแบ่งปันกัน น้อยก็มีตามน้อยก็กินน้อย มีหลายก็แบ่งหลาย มีน้อยแบ่งน้อย คือเฮาแบ่งปันกันเอื้อเฟื้อ บุญมันก็เกิด ที่นี่วัดเฮามันก็เป็นสถานที่ที่สงบร่มเย็น เต็มไปด้วยคนมีศีลมีธรรม คนมีศีลมีธรรมเป็นแนวใด คนมีศีลมีธรรมมีแต่เฮ็ดอีหยังก็ดีเด้ ย้านผิดศีล เฮ็ดอีหยังก็มีการสำรวม มีการ คน ว่าจั่งใด คนมีศีลเป็นคนใจดี มีคุณธรรม ใจดี แบ่งปันเป็นพี่เป็นน้อง ญาติทางไกลมาก็เปรียบเสมือนเป็นพี่เป็นน้องกัน เพราะว่ามีคนมีน้ำใจนะ คนดี คนดีก็คือคนมีน้ำใจดี น้ำใจงาม ร้อนก็เย็นเด้ อันนั่งอยู่กับคนมีน้ำใจดี น้ำใจงาม อากาศร้อนก็กลายเป็นเย็น มันเป็นจั่งซั้น อันนี้ก็คือการเฮาได้รับประโยชน์จากการมาวัด อันบ่มีผู้บอก บ่มีผู้แนะนำ อันมาวัดมันส่ำเปรียบเสมือนส่ำมา ว่ามาแสวงบุญ แต่ว่ามันสิได้บาป เพราะว่ามาแล้วเฮาบ่รู้จักวัด วัดคือข้อวัดจิตวัดใจ การทำต่างๆ ในวัดในวา เฮาเฮ็ดแล้ว คันเฮาบ่อายชั่วกลัวบาป คันบ่ฟังครูบาอาจารย์แนะนำ คันบ่มีผู้ใดพร่ำสอน คันมาวัดน่ะ มันก็บ่อยากมาเด้ มันเบื่อ เบื่อ เพราะว่ามาแล้วก็มีแต่ความเร่าร้อนใจ เร่าร้อนใจหมายถึงมาแล้วหั่น มาแล้วก็บ่มีข้อวัตรข้อปฏิบัติ ทีนี้มันก็เกิดความวุ่นวาย ของหลายก็บ่รู้จักกันแบ่งปันกันเด้บัดนี้ ต่างคนต่างเอา ต่างคนต่างขวนขวาย พระก็พ้อพระ มันบ่ได้บอกได้สอนได้กล่าวกันนะซะแล้ว อันนี้หั้นเฮารู้จักแล้ว หั้นเฮารู้จักเคารพในการเข้ามาในวัดในสถานที่ เคารพในครูบาอาจารย์ เคารพในการถวาย สำคัญการถวาย ต้องเคารพ น้อมถวาย เคารพในศรัทธา มีความเคารพในการทำบุญทำทาน บุญนั้นทานนั้นมันก็สิมีอานิสงส์ เพราะฉะนั้นแล้ว ท่านเฮามาวัด แต่ละคนก็ต้องสำรวม สำรวมกาย สำรวมใจเจ้าของนี่ล่ะ ให้มีข้อวัตรเจ้าของก่อน คนอื่นบ่ต้องไปสนใจ เฮามาหยัง เฮามาจังหันเช้ามื้อนี้ เฮาก็ตั้งใจทำอย่างประณีต ประณีตก็คือเข้าของต่างๆ ให้เฮ็ดให้ดี เข้าของน่ะ ฉีกออกจากถุงจากหยัง ห้ามเอา อย่าไปเสี่ยงไว้เด้ อันตรายนะ ห้ามแท้ๆ ฝึก มึงสิเสี่ยงก็ตีมันมือ มันอยากได้ตีมือ ตีไว้ ห้ามไว้ ห้ามจิตห้ามใจเจ้าของ เฮ็ดออกมาให้มันหมดซะก่อน ให้มันเห็นเด้ เฮ็ดให้มันถึงซะก่อน เฮ็ดให้มันสุดขุดให้มันถึง แนวเฮ็ดอาหารหลายๆ เรื่องน่ะ มันสิไปเสี่ยงหมกยัดไว้อันนั้นน่ะ บ่ได้ มันเป็นบาป เป็นบาป เป็นกรรม เนี่ย เป็นบาป เพิ่นเปรตล่ะ ความโลภ ความโลภก็คือความ มันเป็นเปรตล่ะ ความกระหายของเฮา ใจเฮาเป็นเปรตในช่วงนั้น ใจเป็นเปรตแล้วมันกระวนกระวาย มาเฮ็ดนำหมู่นี้ก็บ่เป็นตาเฮ็ดแล้ว มันคิดนำแต่เข้าของ ย้านแต่คนไปเห็น มันเกิดหยัง เกิดความวุ่นวายนี่ มาวัดมันบ่ใช่สิได้บุญ พยาบาล บ่ได้เด้ เห็นบ่ มันเกิดความวุ่นวาย บ่ได้ บ่เกิด บ่สงบ ถ้าเฮาตั้งจิตตั้งใจ มีข้อวัตรกับเจ้าของ ตั้งเฮ็ดให้ นั้นมันดีมันงาม คันอันใดบ่ได้บ่ฮู้จักก็บอกแนะนำกัน วางให้มันเป็นระเบียบเรียบร้อย เขาเอิ้นปาณีต อันเฮ็ดจั่งซั้น นั่นล่ะปาณีต ข้าวของหรือต่างๆ เอามาจากนั่น เป็นผักเกษตรหรือหยัง แม่นเจ้าเฮาสิเป็นเก็บผักเก็บหยังมาแต่ฮั้วแต่สวนก็ตาม เฮาก็มาล้างทำความสะอาดให้อย่างดีๆ ใส่จานจานนั้นพุ้นเด้ เขาเอิ้นปาณีต แล้วทีนี้มาน้อมเฮ็ดให้ผู้อย่างเคารพ ให้ถวายอย่างความเคารพ เอามาอย่างดีๆ มาซอยกันพุ้นน่ะ ข้าวของในนี่อันใดสินั่นแน่ เฮาก็ต้องเบิ่งดีๆ เด้ ให้ถวายครูบาอาจารย์ อย่าลืมนะว่าเฮาให้ของแนวใดมันได้แนวนั้นเด้ ให้อย่างปาณีต ซองเบิ่งเจ้าของน่ะ เจ้าของสิได้บุญบ่ บ่ต้องมาถามพระดอก ข้าน้อยสิได้บ่บุญ บ่ต้องมาถาม หมดยุคมานั่นแล้ว บอก อาตมาสิบอกให้นั่นเลย ให้ไปเบิ่งเจ้าของอย่างเดียว แนะนำเลย ในเบิ่งหัวใจเจ้าของอะ ในขั้นช่วงที่มาเฮ็ดบุญน่ะ ใจดีบ่ ใจงามบ่ เวลาถวายน่ะ จิตใจนั้นสงบบ่ วุ่นวายบ่ ถามเจ้าของ เบิ่งเจ้าของ ฝึกเจ้าของเด้ เว้าเนี่ยมันเว้าได้ แต่การกระทำเฮาต้องนำไปตะเบือน น้อมเข้าไปใส่ใจเจ้าของ นำไปปฏิบัติให้มันได้จริงๆ ข้าวของนี่ อยากได้บุญต้องเฮ็ดจั่งซั้น บ่ต้องไปทางอื่นดอก บ่ต้องไปหม่องใดเขาเจ้าพากันเห่อกัน มันไปกราบหม่องหั้น กราบหลวงปู่นั่นหลวงปู่นี่ไกลๆ ห่างเทื่อนี่ หั้นเงินบ่หลาย บ่ต้องไป บ่จำเป็น เฮ็ดเอาเจ้าของนี่ ทำน้อยได้มาก ได้หลาย อันเฮ็ดเป็น ตั้งจิตตั้งใจเอาโลด เฮ็ดเอาโลด เอาใจใส่ อย่าเฮ็ดเล่นๆ เฮ็ดเล่นๆ เฮ็ดเล่นมันก็ได้เล่นน่ะ เฮ็ดแบบกระท่อนกระแท่นขาดๆ เขินๆ มันก็บ่ต่างกับเฮาเฮ็ดนาดอก คือกันนั่นล่ะ ไปแน่บ่ไปแน่ ไปแล้วก็ไปนอนอยู่เถียง บ่ก็ไปเบิ่งไปแยง ลองเบิ่ง คือกัน บ่ต่างกัน เฮ็ดมานี่คือกัน มาบุญ เฮ็ดน้อยได้หลาย หมายถึงเฮาเฮ็ดตั้งใจ เฮ็ดตั้งใจทำให้มันได้ สิมาเฮ็ดเล่นๆ หัวๆ อยากไปนั่นบ่ได้ ยามเพิ่นสินั่นก็เรื่องของเพิ่นน่ะ ว่าเฮาเฮ็ดเอา เฮาเคารพเอา เฮาเคารพเอา เฮาสิได้เอง ญาติโยม ขึ้นอยู่กับเฮา เพราะว่าเฮาสิไปประมาทในบุญบ่ได้ ว่าในบุญในนั่นบ่ได้ดอก คันยามเฮามีโอกาสเฮ็ด เฮาก็เฮ็ด เฮ็ดเอา ของดีมันอยู่กับแต่ละคนสิเอาใจใส่ สิเฮ็ดเอา อาตมาเว้าเรื่องอาตมาตะกี้ให้ฟังแต่ก่อน อาตมาก็เป็นคนที่มีสัมมาทิฏฐิที่เห็นถูกอยู่เดะตะกี้ เพราะว่าแต่ก่อนเนี่ยอาตมาอยาก หนึ่ง อาตมาอยากมักสวนกระแส สวนกระแสในที่นี้หมายถึงว่า ห่าลางเทื่อคนสิมองพระเพิ่น ห่าลางเทื่อพระนั่นเนาะ บางคนก็สิว่า โอ้ย สิเว้าแล้วก็บ่ให้ความเคารพแล้วไป แต่อาตมาสิมักไปเฮ็ดจั่งซั้น หนึ่งหั่น คือจั่งพระผู้เฒ่า พระผู้เฒ่ามาอยู่นำบ้านนำซองเฮาแต่กี้ เพิ่นก็สิส่ำเพิ่นนั่นล่ะ สมัยเก่าเนาะ ตาสีเหลาแน่หรือนั่นแน่ คนก็สิบ่ให้ความเคารพอิหยังปานใด แต่ว่าอาตมายามไปเฮ็ดน่ะ ยามเข้าไปเฮ็ดนี่ อาตมาสิไปเฮ็ดเองเด้ ไปเคารพเอง เคารพเอง เฮ็ดเอาเองของเจ้าของเนี่ย อาตมาคือฝืนสวนกระแสคนอื่น คนอื่นก็สิบ่เฮ็ดดอก แต่อาตมาไปเฮ็ดเอานะ เพราะว่าเฮาให้ความเคารพเพิ่นเนี่ย ยามเฮาไปเฮ็ด มันก็เกิดกับผลกับเฮา อย่างเช่นอาตมาไปชัยภูมิ ไปชัยภูมิมีพระผู้เฒ่าอยู่สามเนาะ บัดนี้อาตมาไปเฮ็ดสำนักสงฆ์ สำนักสงฆ์ บัดนี้ก็ได้บิณฑบาต มื้อนั้นมันบิณฑบาต ไปบาตรกลับไปกลับมาอยู่หั่นล่ะ บัดนี้เพิ่นเลยได้มนต์ มันมีบุญพระเวท เพิ่นเลยมนต์ แต่ว่าอยู่หั่นผู้หนึ่งก็สิมักเล่นเลขเด้ กระดานไว้จั่งซี้ พยาบาล กระดานไว้เลยผู้หนึ่ง บิณฑบาตมาแล้วนะ บ่กินข้าวนำ บ่ฉันข้าวนำกันเด้ ขึ้นกุฏิไผกุฏิมัน อันละมื้อก็ผิดกัน ว่ากับข้าวผู้นั้นหลายกว่านี่ แล้วก็ผู้เฒ่า นั่นล่ะ บัดทีนี้ อันเจ้าอาวาสนี่บัด มีผู้หนึ่ง เจ้าอาวาสบัด ยามเพิ่นฉันข้าวแล้วเพิ่นก็คาบาตรไว้เนาะ ตั้งไว้เลยแหม ฮอดบ่เอาบาตรไปเด้เดี๋ยวนี้ บัดนี้อันนี้ก็ดำๆ ซะ บ่แม่นเว้านั่น ก็เว้าตามความเป็นจริงน่ะ มันดำ มันเก่า ดำ มันนั่นคักหลาย ก็เลยบอกว่า มื้อนั้นเป็นมื้อบุญ ญาติโยมบ่มีผู้ไปเด้อ ก็แทนที่สิ หั้นแม่นผู้ คือจั่งเขาเจ้าไปก็สิมีญาติโยมเอาบาตรไปล้างเนาะ หลวงพ่อน่ะ แล่นเอา บ่มี ตั้งไว้หม่องเก่า เหลียวเห็นแล้ว หลวงก็เลยนั่งลง ก็เลยนั่ง มานั่งลง ก็เลยว่า หลวงพ่อครับ พนมมือขึ้นไปแล้ว ผมขออนุญาตนะ แม่นหยังวะ ผมขออนุญาตเอานี่ไปซักได้บ่ บอกเลยนะ แล้วก็เลยเอาข้าวออก เลยเอาไปซัก ฮู้บ่ว่าอีหยังมันเกิดขึ้น ช่วงอาตมาบวชใหม่ๆ 2-3 เดือน 4 เดือน พี่น้องเขาเจ้าเห็นน่ะ พี่น้องเขาเจ้ามาเห็น บังเอิญมันเกิดอีหยังกับอาตมาบ่รู้เนี่ย มันเป็นพี่น้องเขาเจ้าเห็นจั่งใดมา มาหา มาหาสิเมือนั่น เขาเจ้าสิเมือบุญสิแล้ว มาหา มาเคาะประตู มาถวายเงิน ว่าอยากเอาไปอยู่นำ พะนะ อยากม่วนต่อ ไปไสก็อยากเอาไปบัด ล้างถลกบาตรอันเดียวน่ะ ล้างถลกบาตรอันเดียวนั่น ที่อาตมาไปเฮ็ดล้างถลกบาตร แล้วเอาไปตากแห้ง แล้วเอามาใส่ให้เพิ่นน่ะ แค่นั้นเด้ แต่บังเอิญเทวดาเห็น ตอนนั้นเขาเจ้ากลายเป็นเทวดา ปุ๊บ ก็ได้ว่าบ่ได้ไปนำดอก เพิ่นอยู่โคราช ก็เอาเงินมาถวาย มาถวายซะก่อน คันบ่ไปนำก็ถวาย สิไปทอดต้นก็อยากเอาไปนำ พะนะ เอา เป็นไดอานิสงส์ของการ เฮามีศรัทธาตอนนั้น เฮาอยากเฮ็ด มันแฮง ความศรัทธาในที่คนเห็นตอนนั้นคือกัน เป็น เขาเจ้าก็สิบ่เคยเห็นแม่นบ่ล่ะ แล้วเขาเอิ้นเฮ็ดถืกหม่องถืกบ่อนถืกเวลา นั่นแหละ เฮาก็เกิดมีกำลังใจดีว่า ดีอกดีใจว่าเขาเจ้าศรัทธา เขาเจ้าเฮ็ดดี ป๊าด นี่บ่ เขาเจ้าว่ามันบักดี บักดี พ่อใหญ่ปาน นี่บ่บักดี เขาว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ นี่บ่บักดี ว่า นี่แหละ แต่ว่ามันจะมีสองหม่อง หม่องหนึ่งเป็นหม่องกระดานเลข ย่างผ่านเข้าห้องน้ำ แต่อาตมาบ่สนใจ ให้แม่นไปครัวอยู่นี่ คือสิลืมหม่องนี้เด้ อันไปครัวเลข เหลี่ยมหม่องเลขบังหม่องนี้เด้ อันนี้เหลี่ยมอบายมุขเด้นี่ อันไปครัวทั้งเขาอันนี้นี่กระดานอยู่ตลอดนี่ เขียนไว้ สิย่างเข้าห้องน้ำ มันสิมีกระดานเลย ขึ้นบอร์ดไว้เลย ผู้นี้สิมาเฮ็ดอยู่ซุมื้อนี่ อีกมุมหนึ่งเป็นมุมของอัน ของหม่องสิไปปฏิบัติธรรม อันนั้นครัวใส่อันนี้ก่อน แม่นว่าบักอันนั้น มันไว้จะมึนได้สึกแต่อยู่บุญผม มันสิไปบ่มาฮอดที่ บุญมันสิบ่ส่ง อันนี้เว้าเรื่องอาตมามีเชื่อในว่าเฮ็ดดีมันได้ดี นี่บ่บักดีบอก ก็ว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันบ่แม่นแต่เท่านั้นนี่ มันไปอยู่ชัยภูมิ มันธรรมดานี่ มันส่งผลให้อาตมาฮอดนี่ บวชมัน พอแต่ไปเห็นจั่งซี้ กราบลงนำพื้นเนาะ เขาเจ้ากราบเมบเอดเอดลงนั่นเนาะ โอ้ย มาโผดมาผายเนี่ย ว่าเจ้าของห่วย ว่านี่เป็นพระพุทธเจ้าบ่ ดีใจซั่นล่ะ เทศน์ลงมาจากธรรมาสน์ ก็บ่แม่น บ่ได้เทศน์แบบนี้ดอก เทศน์ใบลานเขาให้เทศน์ เทศน์อันยากๆ ก็บ่เข้าใจเขาว่า ยากปานใดก็อ่านหนังสือออกอยู่ มันเทศน์ได้วะ เทศน์ลงมามัน ต้นเงินต้นกัณฑ์มันหุ้มเข้ามา ลงจากธรรมาสน์ได้ฟ้าวโทรไปหาแม่โดน ดีใจหลาย โอ้ย ยายเจ๊กซะเนาะ ดีใจหลาย เทศน์ลงเห็นก็ญาติโยมก็เอาหุ้มไปใส่ พุ้นล่ะ มันแต่พุ้นล่ะ มันก็เลยเฮ็ดให้เฮามีกำลังใจ สู้มาตลอด แต่พุ้นล่ะ ตอนไปได้เว้าเรื่อง ตอนไปชัยภูมิได้เห็นดี ก็เห็น เฮาบ่ได้เห็นบุญ เห็นความดีว่ามันเฮ็ดดี มันได้ดี มาแต่ใด ไปก็เป็นแต่ไปยามเขาเจ้า โอ้ย มันก็เฮาไปล้างบาปซื่อๆ เนาะ ไปล้างเคารพบาปมาไว้ จั่งใด๋เคาะประตูออกมา มีแต่พี่น้องเพิ่น พี่น้องหลวงพ่อน่ะ ผู้เพิ่นเป็นเจ้าอาวาสอยู่หั่น อยากเอาไปอยู่นำ ก็จั่งเอาสิเมือบ้าน ก็เอาถวายปัจจุปัจจัยเนาะ ไปเคาะห้องแม่ เฮาอยู่ในห้องพุ้นน่ะ นี่บ่วะ นี่ก็ลองเบิ่งเด้อ ผู้ใดบ่ทันได้เฮ็ดเบิ่งก็เฮ็ดลองเบิ่ง เฮ็ดให้มันนั่นแหละ เทวดาหาลางหม่องบัดยังคักแท้นี่ ห่วย มันจั่งหลวงพ่อนี่ เทวดาองค์นี้ก็ลองเบิ่งนี่ เนี่ย องค์เพิ่นเสียไปเนี่ย อันจั่งเด็กน้อยรุ่นใหม่ๆ นี่ ย้านบ่เข้าไปฮอดทางใน เอาเนาะ แม่ตู้ ถือว่ามีบุญล่ะ อาตมาก็ได้ จั่งได้ อันนั้นน่ะคือจุดเริ่มต้น จั่งได้มาฮอดพี้ คุณยาย แม่ตู้ นั่นล่ะ จุดเริ่มต้นของอาตมาที่มีแรงบันดาลใจที่เป็นบุญ หนุนนำส่งอาตมามาฮอดทุกๆ มื้อนี้ก็เลย ได้แนวทางปฏิบัติดีปฏิบัติชอบมาก็เลย เอา มื้อนี้ก็เอาความดีกรวดน้ำอุทิศส่วนบุญส่วนกุศลให้กับผู้ตาย แผ่บุญไปให้กับผู้ยัง ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธะรัตนะ ธัมมะรัตนัง สังฆะรัตนัง ติณณัง รัตนานัง อานุภาเวนะ จตุราสีติสหัสสะธัมมักขันธานุภาเวนะ ปิฏะกัตตะยานุภาเวนะ จินะสาวกานุภาเวนะ สัพเพ เต โรคา สัพเพ เต ภะยา สัพเพ เต อันตะรายา สัพเพ เต อุปัททวา ครับ คือพระสงฆ์อนุโมทนาครับ รับพรนำกันเด้อพี่น้อง เพื่อนๆ อยู่ไกลอยู่ไกล สาธุนำกันครับผม ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธา อิมินา อุทธิเสนะ กะติปะหัง สุราเปเจวะ ตะนุปาทานะ เจตานัง เย สันตาเน หินา ธัมมา ยาวะ นิพพานะโต มะมัง นัสสันตุ สัพพะ ยะถา ภะเว ภะเว เข้ากันดี ว่าผู้ใดบ่เข้า บ่เข้ากัน ตัวอยู่ใกล้ๆ บ่เข้าหมู่ อ๋อ ฟังหมู่ฟังพวก อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง ว่าผู้ใดบ่เข้า คือผมก็ยังเข้ากันพอดีอยู่ ตาหน่อยลงไปพุ่น ธัมมังนะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ เดี๋ยวเบิ่งเฮียนก็มาเด้อ มาเฮ็ดเอา ทำบุญ ครับ นี่จ้ะ พระสงฆ์อนุโมทนาจบลงครับ ญาติธรรมก็ได้กรวดน้ำทำบุญหาญาติประมาณนี้ครับ ขอสาธุนำกันครับผม เพื่อนๆ บุญครับ มื้อนี้ก็ได้ ทุกมื้อครับ พ่อใหญ่เสนพาลงมาวัดจังหัน เกือบทุกมื้อ ได้บุญนำกันครับ ขอฝากกดไลค์ กดแชร์ กดติดตามนี่เด้อพี่น้องเอ้ย ได้เบิ่งคลิปใหม่ๆ ต่อไปอีกเรื่อยๆ ครับ มีกำลังใจ คลิปนี้ก็ขอสวัสดีครับ